날씨입니다. 삼삼오오 둘러앉아 몸을 녹이던 모닥불이 생각납니다. 막대기로 불타는 나무들을 이리저리 흩어버리면 얼마 지나지 않아 화력이 약해지고 마침내 꺼져버립니다. 다시 나무들을 모아두면 화력이 높아지고 몸을 따뜻하게 해주며 어둠을 밝혀줍니다. 교회 공동체는 모닥불과 같습니다. 함께 모일 때 신앙의 화력이 좋아집니다. 흩어지면 신앙의 화력이 약해지고 마침내 꺼져버립니다. 사단이 하는 일은 서로서로 떨어지게 하는 것이고 성령님께서 하시는 일은 서로서로 붙어있게 하는 것입니다. 사랑하는 이여, 떨어지려고 하지 마십시오. 좋은 관계를 맺으려고 힘을 쓰십시오. 서로의 신앙의 화력을 높여주는 사람이 되었으면 좋겠습니다. 여호와 하나님이 이르시되 사람이 혼자 사는 것이 좋지 아니하니 내가 그를 위하여 돕는 배필을 지으리라 하시니라. 창세기 2장 18절.